তুলো গো, তুলো, তুলো, তুলো। তুলো গো, তুলো। দেশো আইতায়ও কিতা? এখন দোকান দাকান নাই, সিগারেট আছে। ওই, ইনো মাজন কে রে? মাজন আমি, কিতা অইছে? তুই নি মাজন? অয়, অয়। এফআইআর সিগারেট দেছাইন। কিতা? গোল্ড না উইলস? এফআইআর ফিল্টার উইলস দেছাইন। না বা, ফিল্টার উইলস ইগু তো নাই। নাই নি? নাই। ধুর বেটা, অখান দোকানর জাত নি? ও দেশো আইয়াও কিতা করতায়? দোকান এখান অইতে খুঁজা সিগারেটর প্যাকেট না, বালা বিস্কুট এগু খুঁজছু, পাইতায় নায়। আইয়া, হে, দাউদি। ও তারা দোকানর জাত নি দোকান। দোকান দিতায় তে বালা করি দোকান দেও না। কিতা লইয়া বই রইছো ইনো, হে? তুমি আমারে কুদাম মারো কে? আমার দোকানো জিনিস নাই। তুমার নাই, তুমার জিনিস তুমি যাইতায় গি, তুমি আমারে লাম্বা লাম্বা মাতো কেনে? দোকান দিছো তে তো বেটা হকল জিনিস রাখতে। তে তো তুমি অলা দোকান এখান লইয়া বও না, তেউ বুঝবায়। দোকান এখান দিছো তে ঠিকঠাক মতো দে, সারা সামান রাখ, নাইলে দোকানদারি বাদ দে, বাদ দিয়া আটাইয়া যাগি, আবার দান দুন দাগি যা। না, না, তুমার সমস্যা কিতা আমি তো বুঝতে পারছি না। আমার দোকানো জিনিস নাই, তুমি যাইতায় গি, তুমি আমারে কও দোকান আটাইয়া আমি যাইতাম গি ধান দাওয়াত। তুমার কুনু অসুবিধা নি? আমি কইছি তুই দোকান দিছো তে তো সামান থাকতো না কিতার লাগি? দোকানো থাকতো না কিতার লাগি? কাস্টমার আইয়া ঘুরিয়া যাইতো কিতার লাগিয়া? হে? আমার দোকান, কিতা রাখতাম আর না রাখতাম ইখান আমি বুঝিয়ার। ই তুমি যেগু নাম কইছো কিতা ফ্লেগ, ইগু তো কুনুদিন 12 মাসর মাঝে একদিন অইয়া কুনুগি খুঁজায় না। তুমি আইয়া আখতা অইয়া খুঁজাইলে এখন লাম্বা লাম্বা মাতরায়। দোকান দিছো তে বেটা, বালা করি দোকান দে। একটা মিললে আর একটা মিলে না। আচানক দোকানদার অইছো তুমরা। তুমি আচানক মনে খান্ত নাই। যাও, যাও। আমার দোকানো নাই, তুমি কি হয় বেটা, ধাক্কা মারস কিতা লাগি? বিদেশ গিয়া মনে হয় কিগু ড্রেন সাফ করি 2 টেকা কামাই আইছইন, আর বাড়িত আইয়া ফিল্টার উইলস তুকাইতরা। ইনো মনে হয় বিড়িও জুটিছে না। ইনো আইয়া ফিল্টার। খালি ভঙ্গি দেখো না। ই। হয় বেটা, হয়। লাম্বা লাম্বা মাতস কিতার লাগি? তুমি লাম্বা লাম্বা মাতো কেনে? আমার দোকানর বারিন্দাত উবাইয়া তুমি আমার লগে কিতা লাম্বা লাম্বা মাতো? লাম্বা লাম্বা মাতস কি তোর? ইখান কিতা, ই দোকান আর দোকান নি রে, ইখান আর দোকান নি। দেখতে তুমি কিতা দেখরায় ইখান? সিগারেট আর বেড মিলে না বেটা। অখান আর দোকানর জাত নি। দোকান, তুমি যাও বা যাও, তুমি আমার দোকানো দিবা না। হয়, ধাক্কা মারলে কিতার লাগি? তুমি আমার হয়, কিতা মাতস? হে? না, না। বাবা, তুই, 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 তুই। ই মু বালা করি আচ্ছা, রে, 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 রে। আচ্ছা, হুনো, হুনো। হুনো, কিতা অইছে, কিতা অইছে? আমার বাবা, তুমি দোকানদার, তুমি মার করো কিতা লাগি? কিতা অইছে? না, না, আমারে ধাক্কা মারিছে। কিতা লাগি? আমি এদিকে আইলে বলে সিগারেট আছে নি? হ্যাঁ। কয় না, সিগারেট নাই। হ্যাঁ। উইল সিগারেট তুকাইছি। কয় নাই। তে নাই যে তোমার কথা, কিতা অইছে রে? নাই, এই তো গিরিবা দোকান দিছে, তে দোকানো সিগারেট থাকতো না কিতা লাগিয়া? তাই না থাকতো পারে রে বা। কিতা অইছে, ব্যাপারটা কিতা? আচ্ছা, বেটা সিগারেট কইছে, বুঝছো নি? হ্যাঁ। করা যা তো আমি নাই কইছি। হ্যাঁ। কয়, "কি জাত দোকান? তো তার দোকান বন্ধ কর, ধান কাটা যা।" আমার দোকানো জিনিস নাই অইতে পারে, তাইন লাম্বা লাম্বা মাতি থাকে না। দম, তো, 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 লো। আমার এখন ধান কাটা দিতাম। অখন তার দোকানো সিগারেট নাও থাকতো পারে। তুমি তো ইলা মাতার কথা নায়। সিগারেট নাই বাবা, আর হাতে দিল দিল। আর এখান থাকি গাঁও গল্লিত রে দোকান আনো, ও তো সময় আটি আটি আইছি দোকান আনো। তে তো তুমি তো কবে লিয়ে গিয়ে আসলো। যাও, আমি লিয়ে আইতাম কি রে বাবা? যাও, যাও। হই, তোর দোকানো কত টাকা, কত বেচতে? আচ্ছা, বউ, বউ, কত টাকা বেচতে তোর দোকান? লইলতাম এখন দোকান আমার। আচ্ছা, আজ তুমি তো নাই বেলা লাগাইছো, বাড়ি গিয়ে তুই করলি। না, না, কত তোর দোকান বেচতে কো? দোকান আমি বেচিমু, তুমি লইতায় নি? ওই আমি লইমু। ওই লইলতাম। বেচতে নি, কত বেচতে কো? না রে বা, দোকান আমার লইতাম, আরে, লইলতাম, হে, কো, কত বেচতে দোকান ইখান? কত বেচতে? তুমি বেচতে নি দোকান? আমি দোকান বেচতাম এখন। বেচি দিতে নি? ও, আমি লইলতাম। বুঝছি। ওই, দোকান লইলতাম। বেচতাম। অনো বও, দেখতাম। বও, বও। ও, আমার জবে গাইতরা। ও ভাই, আরে বসুরা, আও। ওই বেটা আমরা গাঁওর মুরব্বি মানুষ। ই বেটা কে? ই বেটা কে? অনো বও। এখন ও বেটার দোকান, বুঝছো নি? আর এখন দুজনে সিগারেট লইয়া দরবার লাগি গেছে আর কি। এখন বাক্কা মাত কাটাকাটি অইছে, বহুত দরবার অইছে। এখন ও বেটার দোকান লইলতা। এখন তুমি তো মাঝে মাঝে থাকো। এখন ই বেটা হয়তো দোকান বেচিলতা। আর ই বেটা হয়তো লইতা দোকান এখন। ওই আমি লইতাম। লইয়া আমি দোকানদারি করমু দেই, কোন কাস্টমার ফিরিয়া যায়। আচ্ছা, সব টেকা টুকা তো দিয়া মারো সারা। ওই, দিয়া মারমু। ইটা তো চাচা আগর আর দিও, মেহনতর পয়সা পাইতাম না। ও 5 লাখ একদম। ওয়া, দোকান কিনা বেটা বেচো 5 লাখ। তোমার ফর্তা ফরে লইতায় নি? 5 লাখ নি? হ্যাঁ। ওখান? হ্যাঁ। হায় রে হায়। দোকান 10 লাখ অইলেও আমি লইমু। তো তোমার রাজি আছো? ওই রাজি আছি, দোকান তো আমি লইতাম। ওবা, কুয়া। এখন বেটা দোকান বেচিল তো। ইয়ো। তো এটা লেখাপড়া করা লাগবো, আনি? ইয়ো, ইয়ো। বিয়ালে করমু লেখাপড়া। এখন টেকাও কোন টাইম দিলে কুয়া? তোমার টাইম। আর দোকানটা তুমি বিয়ালি বেলা তাও না গিয়া দোকান কাগজ করি দিবায় তো। দিয়া আইলে তোমার টেকা লইয়া আইবায়। ওই বস, স্যার। এখন টেকা 5 লাখ, তুমি তো ও দেও এখন নগদ। তুমি বেচতায় নি দোকান বা? জি, স্যার, আমি বেচিলতাম। ও, তোমার পুষিছে নি দোকান লইতায়? ওই, আমার পুষিছে। তো বেটার টেকা দেও। ও, টেকা দিতাম তো মার, ঠিক আছে। তো ডাউন পেমেন্ট কত দিতাম কও? ও চাচা, ইনো ডাউন পেমেন্টর মাত কিতা? ইখান মোবাইল আর গাড়ি নি। দোকান বুলে দিও ডাউন পেমেন্ট, ইটা কিতা মাত? তুমি পাগল নি চাচা? আচ্ছা, এবার ডাউন পেমেন্ট কই? ইটা কিতা, আপনে তো মাতইন যে, আপনে তো মুরব্বি মানুষ। না, ডাউন পেমেন্ট কিতা? নগদ টেকা দিতায় আর দোকান নিতায়। ও। চাচা, ইতা মাত বাদ দেও। ডাউন পেমেন্ট কত দিতাম? আর কিস্তি কত করি দিতাম মাসো, ও হতা মাত মাতো, যেতা মাতবার হতা মাতো। ইতা কিতা মাতো রে? তুমি দোকান লইতায় চুপ করি আইলায়। এখন তুমি কও ডাউন পেমেন্ট কত, কিস্তি কত, তোমার ইতা কিতা আল্লাহ রে? আরে বা, ইনো ক টেকার দোকান রে বা, ইখান মানষে ক লাখ লাখ টেকার গাড়ি লই ফেলাইতরা, দিও ইনস্টলমেন্টে। ডাউন পেমেন্ট দিতরা মানে 20 লাখ টেকার গাড়ি অইলে 5 লাখ টেকা ডাউন পেমেন্ট দিয়া বাকি লইলিতরা গাড়ি। আর দোকান অখান ক টেকার দোকান, হ্যাঁ? কিতা মাতো রে বা, হুশ ঠিক করি মাতো। বেটার টেকা দেও, দোকান সমঝো। ডাউন পেমেন্ট আবার ইনো কিতা কও? হুর বেটা, তুই কিতা মাতস? বেটার দোকান ডাউন পেমেন্ট কত দিতাম, মাসো কিস্তি কত করি পড়বো, অগুন অতা মাতো। আউরি মাঝে মাতা আরম্ভ করি দিলে আইয়াও, কুনটা বুঝিয়া না বুঝিয়া, হ্যাঁ? দুনিয়ার হকল জিনিস ফাইন্যান্সে অর, আর অউ দোকান অখান কেনে ফাইন্যান্সে অইতো না? ইতা আর মাত নি? হুনো রে বউ, তুই বুঝো না নি কিতা মাতরায়? ই ডাউন পেমেন্ট কিতা, ফাইন্যান্স কিতা কও, বেটা ইনো চুপচাপ করে বেটা দোকান লইলতায়। এখন বেটা কয় ডাউন পেমেন্ট দে কত, ই কিস্তি কত, বেটা তোমার ইনস্টলমেন্ট বেচা লাইছে নি? আরে বউ, কইয়ার আমি, আমি বুঝি শুনি কইয়ার। দুনিয়ার হকল জিনিস মিলে কিস্তিতে, আর ইখান কেনে মিলতো না? ইতা কিতা মাতো, ইতা কিতা মাতো রে বউ, হ্যাঁ? কিতা কইতাম, বেটার দোকান ইবায় লইলিতায়, তে বেটার পয়সা তো দিতায়। ইতা এটা বেটায় মাতে, ইতা একটা আউরি মাত মানে। ও। এ ডাউন পেমেন্ট দোকান লইতো, কিস্তি তো দোকান ডাউন পেমেন্ট বেচে নি? কও চাইন, ইতা কিতা মোবাইল নি, গাড়ি নি? ও, আমরা যাই চলো, যা, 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 চলো। আমরা যাই। ডাউন পেমেন্ট। না, না, তাইন তাইন আরো দুইজন আইছইন। আইয়া অনো মাতব্বরিত লাগছইন। দেখরা নি? তাইন তাইন আরো। ও, এটা কিতা? হয়, হয়। আচ্ছা, আর হয়। হই, ইয়া লাগি মাইর, তুই মারতা বেটা। তুই রাখো, তুই রাখো, তুই রাখো, তুই রাখো, তুই রাখো। দম লো, দম লো। মানুষ আর মারতা কেনে, কিতা অইছে? হ্যাঁ? তুমি তান গেছো কি চাচা, বেটা জান না, গুজরামি করে না। গুজরামি করে, জান না। আল্লাহ রে। দে, দে, দম লো, দম লো, দম লো, দম লো, দম লো, তুই আন লো, তুই আন লো, তুই আন লো। আ, আ। দাও, দাও, দাও। তোমার, হুনো রে বউ, তোমার বাড়ি কানো? হ্যাঁ? আমার বাড়ি হো, হোকাল। আচ্ছা, তে ইতা কিতে? তুমি যে অনো দোকান লইলতা কই, বেটা বারে ফাইন্যান্সে করে, ডাউন পেমেন্ট মারবো নি বেটায়? আরে বা, আমার মাত হুনো। দুনিয়ার হকল জিনিস মিলে ডাউন পেমেন্ট। আর ইখান মিলতো না কেনে? আমার মনো অইলো কি, টেকা 20,000 দিয়া রাখিলাইমু আর বাদে আস্তে আস্তে মাসে মাসে কিস্তি দিয়া দিয়া যাইমু। তা মাত অইলো। চাচা, পয়লা বুঝা গেল বেটা যে পয়সার গরমি দেখার, নগদ দিয়া লইয়া যাইবো গি। এখন কয় 20,000 আর 10,000। কারণ তো ডেন সাফ আরে, বাদ দেও, বাদ দেও, যাও। অত খানো আসলা নি। আচ্ছা, আরে, যাও, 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 ওটা লিয়ে যাও, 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 যাও। আচ্ছা, হুনো চাইন। ও, তুমি খানো আছলায় কয়দিন? আমি বিদেশ আছলাম, দাদা। তুমি আবায় তেবো, আমারে বাঁচাইলে, নাইলে তুই কিন্তু আমারে তো মারি দিলা অনে। কিতা করতে বেটা? এখন এক কাম করো, তুমি যে চুকচাক করি বেটার দোকান লইলতায়, কেউরো যদি কেউ চুক করি কুনু জিনিস লয়, তে নগদ টেকা দেওয়া লাগে। তুমি বেটারে পয়লা দরবার করিয়া, মাইর করিয়া বেটার দোকান বেচছো নায়, চুকে বেটা করি দোকান বেচিলিবো। এখন তুমি কইরায় 20,000 টেকা ডাউন পেমেন্ট নিতায়, ইনস্টলমেন্ট নিতায়, অতা জীবনে কুনু খুশি না ইনস্টলমেন্ট। যাও, যাও, বাড়ি যাও। চুক করিয়া হোক রে বা, ইনস্টলমেন্টে তো লওয়া যাইতো নায়। হ্যাঁ? ইনস্টলমেন্টে তো বিকতো নায়, চুক তুমি করি। কানো আছলায়? টেকা কত রুজি করিয়া আইছো বিদেশ থাকি? যাও, যাও। যত রুজি করিয়া আই। আও, যাও, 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 যাও। যাও, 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 যাও। মনো করছলাম, মনো অয় অলা। যাও, ও বেটাইন থাকায় তো বাঁচিছি, নাইলে কিন্তু অত মাইর দিলা অনে। তে বউ মারছে। মাথা উঠে ফুলাই ফেলাইছে। ভালা অইছে দাদা, খারাপ পাইও না, হদিন অনো দোকানো তুমিও গিয়া ইতা লম্বা লম্বা মাতিছো বেটার দোকানো, আর হেও বিচারা আমরার গাঁওর ফুয়া, বুঝছো নি? আর এখন কিতা করতাম, কও চাইন ইনো, তুমার মাত হুনি আমরারও কিছু রাগ উঠি গেছে গি, আর থুড়া মানে টান টান মাতি লইছি, একটা দুইটা মারিও দিছি, খারাপ পাইও না, বুঝছো নি? না রে বা, ইদিন তো সিগারেট লওয়াত লাগিয়া, অনো বেড়াছেড়া লাগিয়া কইলাম দোকান অখান লইলিমু মনো কয়। ইতা তো অলা গাড়িও, অউ দেখরায়নি মোবাইল, মোবাইল ইনস্টলমেন্টে লইছি, আমি বাইক আর খান ইনস্টলমেন্টে লইছি। তে আমার মনো অইলো দোকান অখান ইনস্টলমেন্টে লইলিমু, লইয়া আস্তে আস্তে কিস্তি দিমু, দিয়া দিয়া চালাইমু। তুমি আইছো বাইরে থাকি আইয়া ইনস্টলমেন্টে মোবাইল লইলিছো, বাইক লইলিছো, এখন মন করছো তুমি দোকানও লইলিতা ইনস্টলমেন্টে। ইতা ইনস্টলমেন্টে হকলতা মিলে না রে বা, বুঝছো নি? তুমি কিতা লম্বা লম্বা মাতিছো, আরো মারলো অনে বেটায়। আমি আচ্ছা। গিয়া তুমারে বাদে জিও করছি, যাও। আর কুন বাঁচাইছো, আর মারছো দেখছি। আমি ভাই, কিতা খবর? ও, আছো বালা, না? বালা, বালা। হায় রে, হায়, হদিন যে বেড়াত পড়ছলায়, বুঝছো নি? ওই, আমি তো, ইতা তুমি না অইলে, আমারে তো ইগুনতে হাসারা মারছইন কিছু। ও, বাক্কা মাইর খাইলে, বুঝছো নি? আর কিতা করতায়? বিদেশ থাকি কেমন টেকা রুজি করি আইলায়? আনছি মোটামুটি টেকা, আছে ওলা বাটে। আনছো না নি? ও, গরুরও বানাইতাম, ওলা প্রোগ্রাম করছো? ওই, প্রোগ্রাম করছি। এক লাইনে উগুরে পারলে টেকা 31-40,000 বাঁশ দিলাইতাম, বিদেশ থাকি নয়া আইছে। কই আর কিতা অইছে? না, কই আর ও হিদিনটা দেখি আমার খুব খারাপ লাগছে। আমার তো তার সিজি গেছলো। আখতা ফিরিয়া যদি এনে কুদাম করি আইতা না নি। তে ইলা বাড়ি আনি দিলাম নে আমি রে, বুঝছি, মাতিছি না। মাতি দুষ সারা দোকানদারকে দুষ অইবো। এই দোকানদার হুয়াটা প্রায় সময় ওটা করে। প্রায় মানুষ গেলে খারাপ ব্যবহার করে, বুঝছো নি? ওলা করে না নি? করে। এর লাগি তো। অয়, আমার তো মগজ নষ্ট অই গেছিল। আমি বাদে তো আমি কুনু রকম ইতা আঙ্গাজ করি দাঁতত ফাড়া মারি আটকাইয়া গেছে, কইছি, ফিরা মাতলে মারি দিলাম অনে। আর মাত অইছে গিয়া, একটা কইতাম আর শরম শরম করে আমার। তুমি বিদেশ থাকি যখন আইছো, আমার খুব ইমার্জেন্সি আর টেকা 40,000 লাগে। আমি আপনারে ফরুকু দিলাম, পারলে আমারে দেও না টেকা 40,000, আমি দিলাম। তে আমার তো টেকা ইতা তো অনলাইন, আর এখন ক্যাশ মাত্র টেকা 30,000 আছে। আচ্ছা, ওই বগুন দিলাম। অইলে ওগুন নিলেন তা। ফরুকু দিলাম ভাই, দিলাম। তাহলে ফরুকু দিলাইবে, হ্যাঁ? ফরুকু দিলাম। বুঝছি, চিন্তা করি না, দিলাম। ফরুকু দিলাইবে, হ্যাঁ? দিলাম। আচ্ছা, ঠিক আছে, নেও, ইতা অসুবিধা নাই। টেকা ইতা এই আপনার তো দুয়ায় মোটামুটি রুজি করছি আর কি। আচ্ছা, আচ্ছা। না, এখন আমি আখতা কমা খিয়াল অইলে তোমার কাছে পাইমু। ওই তো 30,000 আছে আর কি। আছে, দেখি। আর একটু তুলা আছে টেকা কত আমার। আচ্ছা, অইবো। আমি তোমার এহসান পাউরতাম নায়। আচ্ছা। আর মাত অইছে গিয়া, না, না, ফুয়াটা খারাপ, ফুয়াটা খারাপ। আর যে কুনু সময় আমারে কইও কিচ্ছু অইলে। আচ্ছা। আর দোকান টাকান তে ইনস্টলমেন্টে মিলে না, আন্দাজ তুমিও একটা পাগলামি করিলিছো। আমি মনে করছি রে, সবটা মিলে ইনস্টলমেন্টে। আর দোকান ইখান ইনস্টলমেন্টে মিলতো না কিতা লাগি? আসলে মানুষ খুব বাদ মানুষ। আও কি যাও। আচ্ছা। তে আমি তো, মোরে ফোন করিও, আমার ফোন নম্বর আছে তো। ও, ফোন নম্বর আছে তোমার? আছে, তোমার ফোন নম্বর আছে, হিদিন লইলাম না নি? ও, ও, তো ঠিক আছে। আচ্ছা, তে যাও আর। আর দিলে আমি সময়, তুমি অসুবিধা নাই। আচ্ছা, ঠিক আছে। আর দরকার অইলে আমারে কইও। আচ্ছা, আরো লাগলে কইমু আরি। হ্যাঁ। ভাইসাব, 30,000 টেকা আনছি, আমার এখানো পাইতো আর ফোন নম্বর। হে আর জীবনে আমার তুই পাইবো নি। হ্যাঁ। যাই। ওই, ও 30,000 পুরা আছে। ও, আমি নি? ও, এই টেকা গুনি গুনি কান্তা গিয়া? ও না, টেকা ইগুন একজনরে দিতাম। দিতাম, তোর বাড়ি না কাম আছে, জিও। তুমি কান দিতায়? আমি যাইতাম ও কুদ্দুসর বাড়ি। ও, আই যাও আরে, বাদে মিলমু একবার। ও। হদিন যে দরবার লাগাইছিলে, ইটা দেখছো নি? ওই, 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 ওই। ইগু বিদেশ থাকি নয়া আইছে তো। ও। আখতা মানে টেকা মানে কিছু রুজি করি আইছে। আইয়া স্যার দোকান সারা লইল তো। যাও, বুঝো। আমার বাড়ি ফিটিলাম, খুব ফিটিলাম মানছি। দোকান আর ইনস্টলমেন্টে লইনি মানছি। আসলে মানুষ খুব জাবড়া, জাবড়া। যাও, যাও, আও কি যাও, হ্যাঁ? আচ্ছা, এই যে টেকাগুন নিল, কিন্তু ডেট তো কাইল দিবার কথা, কিন্তু এই যে তো টেকা দিবার কুনু জিও করলো না, নিজে নাই ফোন করিয়া জানিয়ে দিছে। ইগে তো কাইলকু দিবার কথা দিছে। আপুনি ডায়াল কৰা নম্বৰটো বৰ্তমান ব্যস্ত আছে, অনুগ্ৰহ কৰি ডায়েল কৰা নম্বৰটো বাদে কৰিও। না, না, কিতা অইছে? কিতা কয় দেখি, দি ফিরিয়া মারিছেন, দিছেন। The number you dialed is currently busy. ইতা আরো কিতা মাতে দি? Please accept the number you dialed and leave it. কারে ফোন করো রে? না, ফোন করি ওই যে আব্দুল মিয়া। ওই টেকা নিছলে 30,000। না, না, পয়সা ওগুন কাইলকু দিবার কথা আছলো, দিছইন না। বিয়ান থাকি খালি ফোন করিয়ার। ফোন করার বাদে কিতা কিতা মাতে, ও হুনো। কে ফোন করলে? ইগি খালি ফোন করে দেবো, কিতা মাততাম, মাতি দি একবার। Kindly try line after some time. হুনরেন? ও, কিতা বকে বুধ ভাই? इस नंबर पर ও, তা খালি কয়। अभी व्यस्त है। ও, কিতা কর খালি? इस नंबर पर বকে কিতা বা, ইতা মনে হয় কিতা করিয়া রাখছইন। এলাই বকে। না রে বা, কিতা করিয়া রাখতো? দেখি, ও ফিরিয়া মারিছেন দেখা ভাই। আচ্ছা, ও মারিছে। কিতা মাততাম রে, ও মারিছে, ও মারিছে। ই চিং পং চং চিং। চিং পং চং, চিং পং চং। ও হুনরেন? ইশিং, ইশিং, ইশিং। ওই সময় নি, ইতা নেটর প্রবলেম থাকে ওলা। না রে বা, সকাল থাকি লইয়া ফোন মারিয়ার ওলা, খালি নেটর প্রবলেম নি। আরো তো মানষে ফোন করতরা, খালি আমি করিয়ার নি। উপায় নাই, বুঝছো নি? পয়সাগুন নিল, কইলো গতকাইল দিবার কথা। আইজ আর ফোনে খালি আরো কিতা মাতে, বকাবকি করে। ই মানষর নাম কইছো, মানু বালা আবার। আচ্ছা রে, এনরে দেখছলায় নি ভাই কুনুবায়দি? ইয়ান দেখলাম ওবায়দি তাইন। ও, অনো দেখি আইছি, অনো উবাত। ওবায়দি নি? ও, বিয়ানে দেখলাম। আচ্ছা রে, আমি যাইছি দেখি, বেটারে পাইনি দেখি। ইমান ফাইলতে পারো। বিদেশ থাকি আইয়া টেকা কতগুলো লইয়া আইছলা। আর আইয়া দিছইন আব্দুল হক মিয়ারে। দিছে বালা করি ফাম। দিবা খুব। আইবা। এ আল্লাহ, দয়া আইয়র। ওবা, হরি কুনু রকম দেখলে শান্তি তো নাই। আনো গিয়া খাইতাম দেখি। কিতা রে, দাদা, কানো যাইতে? খালি দেখি বড় পেরেশান অইয়া আটো, হ্যাঁ? ও, পেরেশান অইয়া আটি আর কিতা জানো নি? এরে, আদুল মিয়ারে বা দেখলায় নি কুনুবায়? না, তানরে তো আইজকে দেখছি না। কাইলকে একবার বিকালে বাজারো দেখলাম, আর আইজকে তো দেখছি না। আর দেখছো না নি? না, না, দেখছি না। আমি তো বড় চিন্তাত পড়ছি, বুঝছো নি? এইন আমার কাছ থাকি টেকা 30,000 নিছলা 2-3 দিন আগে। এখন ই টেকা ইগুন তো পাইয়ার না। আর এখন ফোন করিয়া লালে চিং ফং চং কিতা কিতা কয়। কিতা খালি বকাবকি করে। ইতা মনে হয় নেটওয়ার্কর সমস্যা। আচ্ছা, পাইবায়, মানুষ বালা আছইন, পাইবায়। না রে বা, মানুষ বালা, ইতা কিতা মাতো, গতকাইল ডেট আছলো দিবার, বেটায় দিল না। আর কানো পাইতাম দেখো কওছাইন। ফোন করলে তো বেটায় ফোন তো তুলতো না নি। ফোন করিয়ালে ফোন তুলে না। বেটায় কয় চিং ফং চং কিতা কিতা কয়। আরো কিতা কিতা বকাবকি করে। তো আচ্ছা, চিন্তাত পড়ছি। বালা আছইন, মানুষ বালা আছইন, পাইবায়। চিন্তা করিও না। আর বালা রইলা নি দিকে কও চাইন। যাও, যাও, পাইবায়। দোকানো করছিলাম আমরা দরবার, আর মাঝখান থাকি বেটায় ফাম দিলাইছইন তোমারে, যাও পাইবায়। কানো লুকাইছো? টেকা নিয়া, হ্যাঁ? ফিরিয়া ফোন মারিছি দেখি। যেনো থাকো তোমারে তুকাইয়া বার করমু। বুঝছো, কিসে ফোন করছে? আল্লাহ, হে করছে। দে কাটিয়া, ওইছে। উষা সাহেব আরো কিতা বকাবকি করে। The number you dialed is currently busy. আগে একটা মাতিলে, এখন আরো কিতা মাতে? এরে? Please accept the number you dialed and leave it. ফিরিয়া মারিছে। নম্বর গুলো দিল না কিতা? আইবো আমার লাগা আইবো নি, আমি যাইবো বাইরে। হ্যাঁ? আমার। কাকো বাবা, কাই ফোন করো। আপনি ডায়াল করা নম্বরটি বর্তমান ব্যস্ত আছে, অনুগ্রহ করে তুকাইয়া বার করতাম। যাক তার। আনো গে তুই। ও বেটা, বাদ তুই যা। তুই হুনি যা। কিতা? আব্দুল মিয়ারে দেখছি। খারাপ পাইস না বা, হদিন বাক্কা কিতা কিতি মাতিলাইছি। আর দুইওরে ঠেলা ধাক্কা করছি, আর তা তো নিজেও তো আখতা বিদেশ থাকি আইছি, আইয়া কিছু এক পয়সার গরমি দেখাইছি ওটা। আর তা কুনতা মনো করিস না বা, বুঝছত নি? এরে, আব্দুল মিয়ারে দেখছি নি? তানরে তো দেখিলাম, ও দোকানর না। ও দোকানর নি? অয়, অয়। আচ্ছা, আচ্ছা। আমার রে বেটা, ও 4-5 দিন আগে টেকা 30,000 নিছলা। ইগুইন আর দিতা কিতা দিতা, ডেটর বাদর দিন থাকি লইয়া ফোন করা লাগাইছি। খালি ফোনো কিতা বিজি কয়, ওতা কয়, হতা কয়, আরো কিতা কিতা চিং ফং চং ওতাও কয়। আরো কুন নমুনা কিতা কিতা কয়, পয়সা এগুন তোরে বেটা পাইয়ার নাই, 4-5 দিন অইছে, আমি আর মহা চিন্তাত পড়ছি, বুঝছো নি? দোকানর না শুন গেলে কোনো আসেনি দোকানো? হয়। যাই, সেই দিকে যাই, যাই। কিতা রে বউ? হ্যাঁ। তোমারে তুকাইতে তুকাইতে, হ্যাঁ। তে দম লাগো, উপরে উঠিও না, থুড়া দম লাগো। ও, দাদা নি? ও। এরে, তোমারে কদিন থাকি তুকাইয়া, 4-5 দিন থাকি লইয়া, পয়সাগুন নিলা, পয়সাগুন দিবার মাত মাতো না। ভাই। দেখি, তুমি সিধা অইয়া উবাও। ভাই, মাতিস না। কদিন রাইত আখতা নানি আমার, সিক মারিয়া নানি। আর ও সাইডো আনো কিতা অই গেছে, আটতা মারিয়া না ভাই, আর তুই ফোন কর দে। আমি তো মাতি, তার মাত ক্লিয়ার অয় না। এখন আমি বারোই যাবো, তোর তুকাই যাইমু। না, না, আমারে কিওর লাগি তুকাইতায়? ও তো। আচ্ছা রে ভাই রে, কিতা অইছে? এখন কিতা অইছে দেখি? হ্যাঁ? কিতা অইছে? দেখি, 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 সিধা অইয়া উবা। ভাই। আমি ধরি। টেকাগুন আনছিলাম, দিতাম রে বাবা, তোরে আমারে খারাপ পাইস না। আচ্ছা, আচ্ছা, আচ্ছা। ও, এখন আমি সব ছুটি তো বাই দিতাম। হ্যাঁ। ফারিয়া না আটতাম। আচ্ছা, দেখি, আমি ধরি। কইতাম। ও টেকাগুন তার বাবা, আমি তোরে দিয়ার, আমি তোর বিপদো পড়ছি। তোর যে অবস্থা দেখিয়ার, বুঝছত নি? তুই রে বা আগে বাঁচ, আর আমার টেকা এমনেও দিবে তুই। চিন্তা করিস না, বুঝছত নি? তোর যে অবস্থা দেখিয়ার, ই অবস্থা তুই বাঁচরে নি কিতা নি? বাঁচিলে দিবে আমার টেকা এগুন। আমি তোমার কাছে ভাই, 30,000 হইতে ভাই, ও দিলাইমু। আরো পারলাম না, 10,000 টেকা দেও না। তোমার দিমু ভাই, আমি এমনি ভালো হইলে পয়সা আইবো আমার একে দিত দিলাইমু। আচ্ছা, আচ্ছা, বিয়ালে আমি লইয়া আইমু। আচ্ছা ভাই, হ্যাঁ? আইও। আর ভাই, আমার খারাপ পাই না রে ভাই। আচ্ছা, আচ্ছা, ডাক্তার তো দেখাও গিয়া, হ্যাঁ। দেখাইয়া ভালাও। না, আমি যাই গি ভাই, না নি? আচ্ছা, আচ্ছা, যাও, আস্তে আস্তে যাও, বুঝছেন? ও ভাই, ভাই। মানুষটা বেমারে ইতা অইছে। যাক, মানুষটা বাঁচুক, টেকা আরো 10,000 দিমু নিয়া বিয়ালি বেলা, কিতা করমু? দিয়া তেবো বাঁচুক, বাঁচিলে টেকা দিব। মানু ভালা আছে। কিওর বেমার আমি দিছি তারে বাস। ও গিয়া আছে না নি? এ যা, গেছে কি? টেকা নিতে আর বিয়াল 10,000 লইমু, লেঙাই লেঙাই গিয়া। বিয়াল লইমু, লেঙাই লেঙাই গিয়া কইবা 10,000 দে।